Hi, welcome to ALO TV. ఢిల్లీలోని సర్దార్ వల్లభాయ్ పటేల్ మహమ్మారి వైరస్ ఆసుపత్రి వార్డులకు గల్వాన్ ఘర్షణలో అమరులైన వీర జవాన్ల పేర్లు పెట్టాలని రక్షణ పరిశోధన అభివృద్ధి సంస్థ నిర్ణయించింది. ఈ మేరకు DRDO చైర్మన్ సాంకేతిక సలహాదారుడు సంజీవ్ జోషి తెలిపారు. జూన్ 15న లదక్ వద్ద జరిగిన సరిహద్దు ఘర్షణలో 20 మంది భారత సైనికులు వీరమరణం పొందారు. ఈ ఘటనలో చైనా వైపు కూడా భారీగా ప్రాణనష్టం సంభవించింది. ఢిల్లీ మహమ్మారి వైరస్ చికిత్స కోసం ఏర్పాట్లు చేసిన సర్దార్ వల్లభాయ్ పటేల్ కోవిడ్ ఆసుపత్రిని కేంద్ర హోంమంత్రి అమిత్ షా, రక్షణ మంత్రి రాజ్నాథ్ సింగ్లు ఆదివారం ప్రారంభించనున్నారు. 1000 పడకల ఈ ఆసుపత్రిలో పూర్తి ఎయిర్ కండిషన్తో కూడిన ప్రత్యేక ఇంటెన్సివ్ కేర్ యూనిట్ పడకలు కూడా ఏర్పాటు చేశారు. ఆసుపత్రిలోని ICU వెంటిలేటర్ వార్డుకు అమరవీరుడు కల్నల్ B.Santosh Babu పేరు పెట్టారు. ఢిల్లీ హర్యానా సరిహద్దుకు సమీపంలో చతార్పూర్ ప్రాంతంలోని రాధాస్వామి సత్సంగ్ బియాస్ ప్రాంగణంలో ఏర్పాటు చేసిన మహమ్మారి ఆసుపత్రి ఢిల్లీలోనే అతిపెద్దది. ఇందులో ఒకేసారి 10,000 మందికి చికిత్స అందించవచ్చు. ఈ ఆసుపత్రిలో మహమ్మారి రోగులకు వైద్య సిబ్బందితో పాటు 2,000 పైగా ఇండో టిబెటన్ బార్డర్ ఫోర్స్, సెంట్రల్ ఆర్మీ ఆఫీసర్ ఫోర్స్ సిబ్బంది కూడా సేవలందిస్తున్నారు. చైనా దురాగతానికి బలైన అమరవీరులకి దేశం ఇప్పటికే ఘన నివాళి అర్పించింది. అలాగే కల్నల్ సంతోష్ బాబు కుటుంబానికి తెలంగాణ ప్రభుత్వం తమ వంతు సాయం అందించింది. కల్నల్ కాంస్యం విగ్రహాన్ని ఏర్పాటు చేస్తుంది. మన కోసం అసువులు బాసిన అమరవీరుడిని అందరూ గౌరవిస్తున్నారు. తాజాగా ఆయనకు మరో గౌరవం దక్కింది.